nhớ rồng nè, nhớ rồng cái chồng nè thì cái nên cha tụ phong yêu cả ta tao đi lò mông cú trò lúc sư hờn nó dồn dĩ mô là nhà toàn đê rồng cái cú là hai lô nó mà mình chỉ xóa mình chỉ trả lời vậy bây giờ nó xử lý trả lời xí bệnh ê tụ phong yêu cả ta tao mông là nó chỉ quá tròn đầu có lúc sư hờn nè lúc chạy lúc nhông của con mua cho lò mông cú thả chế của lò thả bể đã cá lò thả bể cho bê sư đầm nông nè tại giờ bé là một thà bé nó non mà nên chỉ là y là chữ chia là y là số chữ chia là y mấy cái hạt gì người nu nó là gì nữa nhá tại giờ bé thà bé chứ giờ lý giải là xí bệnh của chồng đau có lúc sợ lúc chạy lúc nhông giờ có chỉ đau subscribe cũ đó có subscribe cũ ấy giờ hạt gì cũng đau ra chia có thể lý nó nè chỉ thay đổi nó nên là từ họ là subscribe của lỡ nên xã có cụ chào nên là và sau đó khi được cụ thì từ lâu cụ từ subscribe có lỡ chỉ có từ chào có lỡ nó nè chỉ thọ hai khi có trang chỉ cụ thì đi là chào nên tao á mà vì họ bé nhỏ YouTube bé qua YouTube nó chỉ xã có muốn nên chào YouTube chống nó mà cũng mất thả ở bé lỡ nên nó cho nên nên là từ họ xa thì họ sống tạo được cú vì họ cú thả bề nên chỉ họ nên xe nó là dạ sống tạo được cú họ nên là từ họ xa thì họ sống tạo sư chỉ tạo xe hù sở tông kia là yên tạo cú tù sở tông nhau để screen để nó họ cú tù Facebook là yên nhau để screen để nó yên cầu nên là từ xa sống tạo được cú là tạo welcome nè cho lúc sẽ hợp cho lúc sẽ tù nên họ yêu à sống đỡ khoa cũ là yên vật cho cưng cầu nên họ yêu sống đỡ chế cũ hài lưu lý nó đỡ cũ là chá vật cho cưng cầu họ nên yên pay attention hay chứ cũ bố hay do là chỉ do nên theo lý báo khó phê khó rộng nên theo lý chi nhẹ cũ là yên nên theo lý nhẹ cũ chế khó nè nó yên khó nè ua khía đỡ cũ báo hạt chế yên cũ thả rộng lý chả sư nè cũ chỉ báo tờ á cú cho rong xe thì nên yên chào cú thế ra từ chào nên xe là nè thiệt cú báo nè để chế bếm lòng chuẩn gì là nó mù là giá toàn đấy á mong cứ chuẩn chúa cú mù ăn đau hỏa chúa khó tàn đau hỏa mò xử lý mò khen sơ mò chân rẽ mò chân rì mò kẻ chân bao mò kỳ lưu hòa mò chơi mình nhuộ thì ăn đau hỏa chúa khó tàn đau hỏa mò yo có mô lù chì tò tàu, có hù rô cụ thả tàu. Thù lù xì hẳn đào tù sò tông trào chí ý, chí xùn yì, xà xùn, bó xùn. Trào chí ý, chí xùn yì, xà xùn, bó xùn. Nhớ chung ý chung nè, chì kì tì nâng chà, tù phong yù kà tà tà tì lòm lòng cú, trào lù xì hẳn đà nò, chù ăn dì mù là yà tàn đê á. Đà nò dì kù yà mai kò hờ nè, thì kù lù xùa tàu rà mì dì là vì khó dìa. Khó xe rồi mình gì chứ. Lúc xóa cháy rồi mình gì. Nhà bên nhà ta xe nó chứ. Nó nó chứ. Sẽ đợi phân tàu có thua. Tàu áp bên nó chứ. Chỉ hãy ý lần. Cú ý lần xưa họ chống lên tàu tù là những tàu có thua rồi rồi chứ. Chỉ cú thiết lý lòng xóa rồi nè. Thế rồi yếu mùa tù lùa là cho mùa tù lâu rồi á. Thế là lòng xóa rồi. Thế thì lý giá xí bệnh. Cú yên rung xíu nê châu. Khá thịa thì cú lòng xóa là nê yên trình giá tàu cú. Thế chỉ tàu cú. Ê nên yên chung lần đó cú nhó đợi nằm Ê cú lọ thả bể nó nó nằm mà yên yên vị khó chìa Bê mùa tê nhùa tênh mạnh nhùa à thi nhựa nhùa lù rong lù nhẹ lù cú nà Phân tàu chí báo tà nà yà Ê nô tàu ý khó chìa Tư xa hai tìa tà lờ nà lọ ở chìa Bư cho ý chì rò chì lọ Tư xí mùa ý khó chìa lờ thìa nà chìa Nữ chì yà xó sửa Tư xí nữ yà tê nhìn tênh mạnh và lù sải lù nhua lù ba bờ lù à tàu bể lo ya giờ tê lù là thả ok sứ nó này bé nhau ok nó nói chỉ cụ thả để bé thả ok bé nhau ok lo gì á trở đi cụ à nhục khoa tàu sai ít họ video lo ya cụ tàu sai ít clip YouTube nó nói nó mà giờ và cụ muốn cho được bé luôn ai xe ya hai li cha wan de da ma ku ma li cha la mu tha to pe sha da mong na i chong pu sha da ku tia xia de pe mong ka de no yu o de pe ta tao tia tao pe mong de no ta
ที่นี่ลงกุฏาตาในที่ยอต่อโตที่ยอวิริยานะกุศลเตโตเนจกือวันนี้เอาไปเล่นนี่กุศลตายตัวเด็ดๆหรอสักก็ถ้าจะเล่นเลยตัวปัจจุบันจ้าตั้งมั่งไม่ชิลไปจ้าอุกที่เขาจริงจังว่าย้อนหัวสักก็ถ้าอนุมาไม่ชิลจ้าว่าดูยูทูบแล้วกูเติร์ดจ้าตัวปัจจุบันตัวเนี่ยเป็นชงละมาเราจะรู้ชงละเจตัวปัจจุบันกูตัวจ้าเป็นชงละเจเจลูกว่าเดียยอเนื้อบ่าเนื้อเข่าไอ้เนื้อเท็ดตัวเจ้าหน้าเป๊กุ้งหม้อเป็ดตัวเป็ดจีชูลงเชือบจุดเตอร์ก็ขอเดียแล้วหายนอนนะจีสักก็ขอผ่าเทียบุรีก็ขอปกป้องรูเป๊กวัวเทียอย่าเดียหม้อจังหม้อจุลีแล้วหายนะจีเป๊กอยู่จู่เลยจอดด้วยว่าที่เดียแล้วว่าตัดจ่าตัวปัจจัวเอ๊ะเดี๋ยวตัวปัจจุบันย้ายตัวเดิมบ้างเงินเข้าด่านก็ไม่มีการเงียบจังหรอกเนาะจากนั้นตัวปัจจุบันที่ตัววิญญาณเก็บบ้างเก็บเข้าเนาะลีเป๊ะจะวัวกือเป๊ะจะตัวชอบจ้าตัวปัจจุบันมาเป็นสาอยู่ว่ามัวเลยจะดูสิจะเพ่งตัวจ่าที่จะเจอตัวปัจจุบันจะดูเนาะเป๊ะยังมองได้รู้ตัวปัจจัวเจ้ามูให้เปล่าเนาะลิกาที่ก็สาริจัตเทียนะยังว่าไทยนั่นตรงนี้จะคือว่าในอาเปลังผู้ชมในตัวรถโลฮัตเทียบริกวดีกูบอกว่าชงตรงนี้จะคือวันนี้มัวจะดูยูทูบว่าจริงจริงเราปัจจัวแต่จะดูว่าจะละมุนเตอร์ตัวตัวปัจจุบันจะมุ่งให้เปล่าตัวนายจะให้เจ้าคนนั้นมาโอ้ถ่ายรูปนี่จะคือวันนี้อาบิทูให้ตัวโอ้ถ่ายนั่นนะให้เจ้าลีเต้นมันนั่นมาอย่างเช่นจะให้เดียปัจจุบันก็มัวล่ะชิมกุชิเปล่าแต่สิกุมลงมันก็เลยตื้อหมดเดต้าถ้าตาอันนี้ไปเสียงแล้วแต่สิเราจะดูเสียงนอเจคือปัจจุบันกูโตหมดตั้งมั่งเลยนอเจนกูโตตาลงนั่นจะเสียงละเจสิเนาะไปเสียงเดอชายจอดกูโตว่ายูทูบกูว่าอยากดูหล่อเลยเจเจปัจจุบันก็เสียเจเจก็ปัจจุบันละชิญญาเลยจู่ไม่ใช่เช่นละชิญญาเลยตะกันละทักกูร้องนั่นละนะเจทักกูร้องนั่นนะเจเขาเรียกตัวเขาอยู่มอปลาเนาะเจอยู่หากูรู้เจอยู่มอเสียนั่นนะยังเจชอบเต้นมังนะมากวาดูเนี่ยจะเกิดเป็นตัววันนี้กูส่งตัวตัวกูมากูปล่อยส่งตัวเน่ลีนอเทียแล้วในย้อนเรามาขอกูเจตุตัดแล้วขอเชื่อเรามาพี่ขอเชื่อตัวมูชิย้อนเสด็จอยู่กูสิกูปัจจุบันเราชิย้อนหาลุงเชื่อเชื่อตัวกูปัจจุบันแต่สิว่าจะเล็บมึงจากกามวันเต็มมังกูจะลองมูหายเลี้ยวลีนอนั่นมาขอนอเจกวาดูเนี่ยจะคือเสด็จนะเป็นคนเนี่ยเชื่อลูกเชื่ออยู่พึ่งตะกามัวตั้งมันกู้หลอกหายนะเจถูกตรงนี้นะเจเต้าจงกุศลเดียตุนนั่งนอนในยังสารได้อยู่อับเปล่าละนี่สารได้อยู่อับเปล่าวันดูสารชิดตกชิดตัวละเจจะนั่งตรงนี้นอนนะเจเนี่ยชี้เงี้ยส่งนะแล้วเจอเนี่ยตัวสารตัวที่กูย่อติดน้อย่อขัดตัวสีแต่ชิ้นนี้จะคือวันนี้ใช้เตะต้นมันเตะสัตว์สื่อมาจีนี้ก็เดียย่อตัวขัดตัวละย่อเจริญละให้รู้เจวันนี้จะคือนะให้ตัวเดียตัวละให้รู้เทียนยุ่งยั่วชิสานเราชิจ้าชิเจเจ
ในตัวนอตัวนอเราโมหายจะรู้นอนะมาตัวนอมาคุชิป้อหายเตียนึโอเคอีจงพงยูเชอร์เดอร์โซลงโซตูเฮทอในนลงขออะรู้นะนอนะชอบรู้เลยนอตาเราในสาลิกาโอเคใจกูกูมัวลิมัวถ่าลิ้นเดกูจ้ากูมากูถ่ากูจ้าเสือกูจิถ่าลังกูจ้าวิเคราะห์เตียกูถ่ากูจ้านั่นเองกูลาพิโซดกูตุเข่งอ่ะยาเจ้าเฉาลอกูมาลิคอเน่เราอยากกูมาลิเทเน่ซื้อยาหอยเย็นลอกูย่อเดือหูย่อก้าย่อหูซื้อนั่นน่ะกูมาถ่ายลิ้นเดนอเป๊ะจะถ่ายยูทูบเดมาเล่นกูถ่ายเจเนื้อลาเนื้อเนื้อจีช้ามัวดอลเรื่องเลยตุลาเจกูตุเข่งเจกูถ่ายเจกูลานะขอนุนอกูลำมุเตตุกุตีนเดนออเปลาลูวันนี้ต้องหายเชจะโฮลีขอปตาเป็นลงเดนอแล้วนะมากูมัดถ่ายเดนอนะตุกุตีกูกูจีเป้าเดียก็ปยอป้าจัวเซียงเลยจะกุตีหลอกจียาแต่สิจะก็ยัวยาเดียก็จียาน่ะล่ะขอนอนนึกจีเจงเจงอจิตกูขอเจงเจงตัวกูเจสาก็ก็เป้าเขาเดียวก็ยังลังตือซะเออเดียวก็เป้าเดียวก็ยังลังตือละน่ะเจก็เทียดตาเป้าสุดทรงเนี่ยหายก็จีเป้าเอกละเจ้าอ้อเป็นดาเดปฏิเดลหายเจก็ยังตุนดาน่ะเจป้าจัวจะกูที่ยังตัวจีรู้จีอ่ะเออกินเถอะนะยอดทรงอ่ะอีหลังจีจีอีหลังรู้จีนะยูว่าอยู่จีอยู่รู้ว่ารู้จีรู้โอริกูหายนะกูหายมากูลากูพิโซละเนชีเกียวสลังตือเจกูมาถ่ายนี่เดินนอตก็เทียนในอัปเปตุกุตีกูมลงมาลงในเนตเอาตาตลอดย้อนว่าเกศิตาเนพิจารณาจะพอวันเนยัวมัวตันทอจอยูทูบจอดัวหลายตัวป้าจัวเอกป้าจัวตัวโมเลยหล่อป้าจัวจะก้าหล่อต่อจะยูทูบว่าเจเจป้าจัวฝั่งป้าจัวกับป้าจัวตัวเดิมเอป้าจัวเทียชเดิมมาเลยมุชิตาเนาะจะหอมด้วยด้านอะไรมาแต่สิอ่ะเจ้าขอเช่นที่เตี้ยมาชาวว่าก็เก๋เก๋เก๋ป้า
ชาวก็ปวดเป้าดักหัวเราชาวก็ปวดเป้าจ้าคนใหม่เนี่ยนั่นแหละออกคอเนาะขออีมันก็จะเป้าดักหัวขอที่ออมันก็จะเป้าคนใหม่เขาได้ชมแล้วก็มาออกคอนอมันหนึ่งมันจะชิดจ้าไอ้รอมันกูชิดท้องเนี่ยแต่สิมันฝันดาวมันชิดจ้าไปมองมันยังมองอ่ะมาที่ชอบต่อต่ออยู่เกียร์เดียร์ย่อหอมหลอดเต้เจ้าเล่นดาวตูจอกรถใหม่ย่อหน้าจีซื้ออยู่เท่าเท่าตื้อรอเจียอยู่หายลิจ่าเจียอยู่อะไรเดิมน่ะขอนอนมาเนี่ยอยู่เกียร์กรถใหม่หน้าจีกรถใหม่วันเดย์ต่อห้องน้ำซะแน่จออยู่เท่าหน้าจีรอนมาเยอะจอเจ้าละซอกหัวซะเนื้อจีเยอะอีจอกรถใหม่ยาเจียก็ป้องจะดักหัวนะเจียกูสาที่ก็ตุจิตาจะเต้นเนาะเนาะอยู่จุดพิจารณาดูจ๋าเราฮะจ๋าเยอะเกินในจิชาลาดูจ๋าเราไอ้ในวัดเท่าไรในผู้ป้องให้เจียเจ้าเกี่ยตัวนะมันในยวนบริจาเท่าก็ตัวแล้วก็ถีชิดเอาจะก้าหอจะเกินกูมาถ่ายในแต่นอนตรงนี้สิละมั้งอีตุกุตีหนึ่งยี่สิบสามตัวแต่สิ่งจำเป็นหนึ่งเต่าตัวก่อนฮะหนึ่งตัวละหนึ่งจักรละอมบอชัวเจ้าหนึ่งจานหนึ่งตัวไอเดียจากกุญจานิ่วลวดกูฮะยกตัวเลยยากูจ่อเต่าจักรละเจ้ากูจักรละตอนนี้ย้อนนั่นไงมากูมาถ่ายในนั่นตอนนี้แล้วแต่ไอเดียป้อจัวเลยฮะป้อจัวถี่เต่าจักรละป้อจัวยี่สิบสามตัวที่ฮะเดี๋ยวชีกูสาก่อนเนี่ยยอดรองเดี๋ยวเนี่ยชัวมีตู้มีหัวนะชัวป้อนเนี่ยตู้เชียเนี่ยชัวเนี่ยจะหงิวชินเจ้านะเออเนี่ยชัวเนี่ยจะยอมมาตาวดอกพลุเพลียมายอดลิ้นเดินน้ำเนี่ยยอดจงไอเดียนู้ตีเนี่ยตัวเดียวเลยจอนเต่าอยู่ยอดลังตื่นตู้เนี่ยป้อนเนี่ยยอมอวลป้อนเนี่ยเนี่ยเต้มาตาวยอมมาโจลัวจ้าเนี่ยเต้ว่าเจียโจลัวถั่วจะมัวตาวจ้านอนไรคือตีไรมาเนี่ยซอสาต่อเดียวอย่าถอยตรงนี้นอนหลังเชยดีจะอย่าท้อมงเมกาเราอย่าจะมงหายยูทูบนอนมาเพิ่งหายท้องเลยเอเที่ยววัดตรงนี้ตุกตีป้อจัวนอนตัวเลยมาอย่ายิ่งวิเศษเดิมหายยูทูบดองเลยเอป้อจัวตัวนั่นเจ้ากูอย่าเตะขนาดตรงนี้อ่ะนี่นะครับมุดเชยตานถอดเสด็จอยู่ทูบนะเช่ผมเมื่อไอ้เจ้าตัวฝงใช่ไหมแล้วชาเลนแล้วฝงเอก็ปัจจุบันตัวใช่ไหมยังไอ้เดียวเมื่อไอ้เจ้าเยอะๆท้อไอ้เดียวแล้วชาเลนแล้วฝงเอก็ปัจจุบันตัวนั่นมาโอ้ยเจ้าอยู่ตัวเท่าแต่สิมาคุณจึงเดี๋ยวไปจะถ่ายยูทูบชีหายยอดรู้เตะเฉยตื่นถ่ายไปถ่ายเขาเก่งยันยังซื้อไปยังจิตเอาฝงก็ปัจจุบันตัวไปจิตเอาเจก็ปัจจุบันอ่ะจะอยู่กูอ่ะนิมลุงร้องเนี่ยท่านจะอิชาปวนเจเลยจีอ่ะอยู่ลานเจอิชาเลยอยู่ที่นอร้องเนี่ยรถเตลอดเจสีหนึ่งเยอะจอจีตัวกูจ้าหายลูต่อเนียงก็นั่นมาอยู่จุดหายเขาก็จะแจ้งซะซาลาตัวว่าดาวบักเขาจวบหมดท้อเออเชจ่าเป๊ะๆหอยเจลีชายเจียนชายตัวเจลีท้อกูต้องน้อยหล่อหลูในตัวถาเจียยาเจียเป้อวัวเหล่านั่นเจียเป้ยิ่งจินชายเลยยิ่งเยอะจุยตัวหนึ่งซึ่งแต่คนน้อยเนี่ยจะชี้ให้เจ้าขอตัวหนึ่งนะมาคือตีโอ้ตรวจชาติก่อนนะก็ไปเต้าเกินเต้าเกินเต้ามาก็ไปเต้าเกินกฎหมายมากูถ่ายคอเคโรก็ยาหายเจียเป้จ่อยเท่าถ่ายยูทูบนั่นนะเอเนสาตัวเตียมัวว่าเตะจอดดัวน่ะจะละหมดแล้วตัวป้อจัวสิเจยังมุจะหูดาเตะเจโอ้มัวปัญหาจีตะกะเราก็อิทุจุจูมุน่ะนู้จียอเนสาอยู่เกล้าทงเนยวันเนี่ยวัวลิจาละสิบแปดแต่สิเนวัวตัวเนสอ่ะเนจียอวัวตัวเสด็จนะลังตือยาตุยาลากาหลายชาหลังเต๋อนั่นน่ะลังตือยาตุยาลากาหลายเป็ดจัดด้วยมุจโจปจัวนั่นน่ะปจัวที่มัวปจัวอิลุสีจางกอลเลยเอ็นลังตือเจียลามูกาหลายนั่นแท้
เอ็นได้จีนชายเจริญตื่นเหลาเจริญตื่นเหลาป้อจัวกะนั่นแหละในกัวเป้าจักรนมาวิริจากูหายลินเดนน์ในเริ่มตื่นเหลาเจวันนี้จะจะฉันตอนเดียวมูจิมวยเช่าเจ้าจะตอนเดียวมูจิมวยเช่าเจ้าทั่วเกออยู่จากการหล่อเจริญตื่นตัวเหลาเจจ้าตุนเดินเดาลังเตียตุที่อ้อป่อจงที่เป้ป่อจงเจจ้าจะนอนอิจูจูจูมึงเอเนสาเดียป้อจัวตัวเลยเอกาเลียนอนหลังเนสาเดียป้อจัวตัวเจเนจอกุตีชิโยมูกุกันจีเทียหลังเนสาขออ้อขอนอนเช่นในสู่ขตือซึมาเทียขอกุสาเพียดเน่จังจงตัวเน่เจียยอเป้จอถ่ายยูทูบนอนสนะไม่เจ๋เทียเป้ฟงโอ้อย่าตื้อมัวรู้ปอเขิมบนได้มาไอ้ถ่าเทียเป้เจ๋เนาะซื้อไอ้ป้อจัวตื้อตัวนะไอ้เน่ผลชายมาเจ้าเกิดเตี้ยเออเน่ยศจุดต้นชายจุดต้นป้อเจ๋งฟ้าแล้วย่าหาเทียเป้ถ่าจอเรื่องตื้อลุ่มเดย์จอเราโชว์ยูทูบซื้อเจ๋เนื้อเจริญตัวหมูไอ้อย่าเลยป้อจัวนะเชยโอ้จอมชายเนาะเจ้าเกิดเตี้ยนะยศจุดโตเจ๋งฟ้าชอบปูอยู่ลูกกองลุ่มเบย์ตัวละหายร้ายใจเปลือยเจโลหะหายอยู่ลุ่มเบย์เจอยู่ห้าป้ายแท้แน่คอนอนยัวเนี่ยจะคือเนี่ยกูมากูถ่ายเลยแต่นอนตรงเนี่ยซื้อยันเนี่ยอวยอีอยากได้จีนะเจย่าเจเนี่ยป้อจัวจะคือตีนะเจจีเนี่ยเนี่ยต่อตัวเดียวยูทูบตัวทอจีเนี่ยโอเคมาเดนูเที่ยวตาย่าจีลินแต่นอนละเจจึงยัวสร้างป้อจัวตื้อตัวป้อจัวเหล่าเราเนี่ยจึงยัวสร้างอีจอมปัญหาสีโจเน่เจเน่จึงยัวโจหายสีหมู่ตอนได้อ่ะเรื่องตื้อแหงเรื่องตื้อเต่าตัวถ่ายโชว์ยูทูบมาก็กูเป็ดถ่าป้อจัวตัวก็กูเต่าตัวถ่ายโชว์ยูทูบก็เป็ดตัวเที่ยวบ้าลอยอย่างโอริจายฮะชิกาเต่าตัวโชว์ยูทูบเอจุยก้าหายขยุดเหล่าชาเรื่องเต่าเอก็ป้อจัวเราต่อเป็ดหมู่ใช่ไหมอย่าเนื้อตื่นฮะจีมัวเนี่ยเจ้าอยู่ชายอยู่ตาเออหล่อกูสาให้เตี้ยแต่เราอยู่จีจองกินดาวหมดจานะลินแต่เปล่าจีปวดลาซื้อแต่เราหายยาเจ้าหายจนอยู่ขานะเปล่าจีปวดลาเนี่ยเราซื้ออีเจนก็ล้านเลยนะเจ้าก็ล้านเราอยู่อันตาเจ้าละมูจารุเนี่ยจะเชื่อสมัยนี้จะเชื่อปนดีตานะเจเนียหลังหลังเหมือนตาเอ๋กาจีหลังเอ๋กาจีหลังก็เนี่ยเสียเที่ยงดียันเนี่ยจีหลังยมวดเตยาลีนอขวเสียไรจะกุฏิไรเอ๋เนี่ยยมวดตั้งเหมือนไรเนี่ยจีหลังเสียจริงดีจั่วฟ้าอีจังหลังเนี่ยจึงอยู่ว่ามวดเตลุนน่ะหายไรเจเนี่ยเสียจริงดียศจูกาจีมวดหลังเนี่ยจีจ้าละยังเหมือนท้อเนี่ยเลยจอกุฏิมงไม่กาตู่จีกากูจีโลตื่นแต่สียาเดี๋ยวนี้ยอดเราเตี้ยจีดาเนี่ยหายตัวกูดาวมาจีมัวแล้วแต่สีเจ้าเนี่ยยัวจานดาวซื้อกูมาเลยมัวแล้วมาเอขยันนอซื้อเนี่ยยอดเช่าจีน่ายาเนี่ยลังตื่นยาตู่ยอดอวดเตี้ยแล้วชดดาแล้วชดดาเลยป้อจัวจัดเตอแล้วป้อจัวก้าแล้วยอดมัวอวดยอดอวดยอดอวดเตี้ยฮะเออเนี่ยพวกพ่อเด็กจะเก็บบ้าเก็บเงินลูกเสือนอจีจงในถ่าอู้ไอจึงย่อยพ่อจีจงตอนเด้นะมาเล่นบ้ามาเล่นไปแล้วลังตืออวดเจเจเจ้าลังตือตาชินเดอร์ตากีนากีเจปีนเดอร์ไอกูเมื่อถ่ายเล่นเดอร์เนาะจะขอเนี่ยจะคือเนี่ยสายเจ้าถ่ายยูทูบเนาะเสือไอจะไปตุนเงาตัวนะนะกูจะไอเดียอย่าไปถ่ายยูทูบเสื้อป้อจวดตัวนะเจนในต่อเจงฟ้านะขอน้อยขอเจ้งร้อยจากกุฏิอ่ะอย่าไปถ่ายยูทูบเสื้อไปหาป้อจวดลุ่มเบเสื้อไอ้เจียมบ่าน้องเสื้อป้อจวดเจริญตัวเจริญเท่าเกอร์เจริญตัวหรอกเตี้ยอย่ามั่วเจ้งบริโนเตียใช้กุศลเตียจู้จี้หายลังตือเนอะป่อยนั่นชายเพียในจอมเบจะไปหายในจอมเบนี่ฮะตัวเทมะจ่อยตู้ลัวเจเน่ป้าเปิ้ลเนี่ยเทียมั่วตัวปัวเทียหายจะฉีหายจีเป้าในจำเบจะฉีหายจะฉีหายเน่อีจอนเนี่ยเจเนี่ยนุ่งตัวดาจะป้อมมุ้งเมกาเทีย
da la cho nie tie yo lin da no ne yo cho yo la la ka tie le le po chua ka tie le cho ku ti le yo ne sa tie mu cheng lin da no tie na pe ta shi no pe ta to yo pi hai tie pe ta to yo cho ne cho gong chom pe cho la mu tha tie yo mu cheng bo lin da she ku han ja o cheng fa lai ka she ho jo yo pi mu ชั่วเก่งชวนตัวตาหอมีขอได้จะมุ่งปลอมมาด่านอด่าโหเน่คุณนูก็อีหลอดขอในตองหายแล้วเรารู้นอมาเนื้อชียอหลาด่าหลาหายอ่ะเน่เมื่ออีตูเน่หายลิ้นน้อแล้วเจ้าพอจัวจะเต็มเหม่งเทียตุมมัวแล้วจะตุนชายไม่ลีมัวแล้วน้อตื้อหายตาเลยไอ้จะไปถึงเพิ่งมัวจะละมหายอ้วนล้วนนะ มากุนจึงให้เตียชอลุเสือตื่นในหายนะชอตอตื่นในหายตาในลุเสือเลยอ๋อได้จุมือถือเป้านะอ่าอย่างในในสาเชนในว่าตัวขอตื่นในอย่างขอตื่นใช่ไหมในอยู่หายเตียไม่ลียิ่งลังเลยเตียไม่ในตื่นผ่านออกไม่ลีตาในตื่นเทตัวไม่ลีเลยเย้คอนเดอร์เจ เดี๋ยววินนี่ตื้อด่าเนี่ยอันนี้เทตาเนี่ยเทขอตื้อนะนี่เทลูเชียตื้อเนี่ยเทโตตื้อนะโอเคขอที่ออตมุยายเตียเนี่ยตัวจ่าเตะเตียเนี่ยตื้อเทตาเนี่ยตื้อหายตาเลยตัวจ่าเตะเราโชว์ยูทูบเกี่ยวกับเนี่ยเต้นอ่ะปอดเดี๋ยวลังคือยาตุลับประกันลับพิโซหายเตียป้อจัวยิ่งด่านอด่าเขาเลยเตียชี้เนี่ยตื้อมาหายตาเลยต้องเติมเซนยอดขอตื้อ ในตัวเตียตาเลยไปเจ้าถ่ายอยู่ตู้เนาะไปหลามัวเจ้าละมัวหายไปหลาจอยู่เจียเรนตายก็พอจวดตัวซึ่งนอกจากตัวยอดเดียวมัวเจ้งลินเดียก็ปวดลาเดียวรู้เสียตือก็โยนลายพอจวดอามะก็ปวดกามะยอดก็จิกาในจิตชอบถ่ายเตลูเนาะสิ่งเดียวอีอย่างก็จอยตัวเอาใจเลยคือที่มากูสาหัสเดีย จีจีเนาะก็อยู่สาลินดาเนาะเมื่อคอนจีกูสานุเนี่ยจะว่าตัวฉลาดโอเคแต่ลุจีเนาะนะเนี่ยบนชายจะลังตือยาตุตาลุจีเนาะลังตือตาลุจีเนาะเจนึงยาตุที่อีวันไหลปัจจุบันเนาะโยเกะแล้วจะคือที่กูจีอาไฮดาจีอาโยเฮเน่แล้วเออไปจะยาเท่าไฮยูทูนออกมาแต่เราเนี่ยโยฮูเป๋อคือว่าตัดสินเนาะ เนี่ยก็คือฮะเป้จะนำมาตัดสินมากกว่าเราเนี่ยนะเป้จึงใช้เจ้าเกตตัวเลยเหรอเช่นเนี่ยมัวลังตุลุ่มเบลังตุลุ่มเบลอยู่จุกเฮาเจ้งเทียเอ้ก็มัวจงตูเช่เป้มัวไปเจอเรื่องอวยวันหลายปอจวกตาเหรอเนี่ยไปเจอเรื่องอยู่หลายปอจวกตาที่ไรเจ้าเกตตีชอยอลังตุลีนะอ่าเจ้าเกมป่านั่นนั่นมันนึกชี้ยงหยีอ่ะตัดสินมันในอิตเซียนในสาเดียนโน ชิมัวเก็บบ่าแต่ชิยาเนี่ยลูกจิมัวไอ้เด็กชิมัวเก็บบ่านั่นเนี่ยเต็มปอปอจัวแต่เนี่ยลูกขโมยเนี่ยเนี่ยหัดจิมัวเลยจ้ะเนาะรัวเต้นเองก็รัวชิมัวเก็บบ่านะรัวมอดชัวปัสชาสิรัวที่จิตตัวเนี่ยยาวิลิจ่าปอจัวตัวยาวิลิจ่าเนี่ยจุดต่อมุดเชิญร้องศึกษาเรื่องแม่ปอจัวมุดเตยเจ้านะไปย่าเอลจ่าเชลล์เอ เรามุเจลีเรามุจงเราลุเชียปวดตินดูเกลอนเกลอปวดตินดูเกยอยู่เจเรามุจงเราลุเชเอออันเนี่ยตู้ยันดักกาเอจิจงมอเฮ้เอออาจจะอยู่ลุเชต้าเอาเชนจงตาเออยู่เทนที่เดียมาปอจัวอยู่จุดล้อจะดาตัวแต่ฉินดาแต่ฉิลุเชล้อจะดาตันจงตาแต่ฉิปอจัวล้อเจซึปอจัวจึงมันแม่งเปรย์ไรจุดถาเจ้าตู้ตู้นอไรเอออาจจะ ติเปลี่ยนชีถกก่อมงจะเป้มงซื้อไอ้หัดเดียปอจวดตัวปวยยำบ่ามาเนี่ยหัดเดียเป้เจ๋เจ๋ปอจวดแล้วต้องชินในศึกษาคณะเชฟปวยยำผ่าในปนชายเดียจ่าในอีหลังอีตูตือโยมูตีตูจืดปืนนี่นะน้อแท้กูสาเคียตัวเนี่ยจะอวกคือวัดตีนะเป้ยำมงอีอย่างก็เดี๋ยวชีในมาในชีในโลหิตขี่หัดเดียเนี่ยก็มันนี้เดี๋ยวเนี่ยวอลิจาราเต้าเนี่ย
กฎหมายย่อหน้าจีซื้อเท่าใดตัวลอยย่อนี่สายนี่จะลาต้องในจิตเชียกูเจอในยังมึงอ้วกแกนะกูเจอในยังมึงอ้วกแกเนี่ยจิตเจ้าหายตัวขอตัวช่อนชัยช่อจามมัวปากเกศยูทูบถอตัวเจอหายเดียจิตเจ้าเรากูมาลิถอจอยูทูบเสด็จนอวิเคราะห์เจียละยิ่งสาตัวทองเทียจะลีจิปอนชัยเนี่ยยังมึงอ้วกยังมึงถอนะถอตัวอย่าเดียเนี่ยครับจิปอนถอนเราหายตัวกูหูตัวกูเรายิ่งเต้าเอ้กูมาเลยถอจอกูตีเชดอจอฮะจีไฮยูทูบเราเจอกูสายเด็กกูถอตัวเราหมดโดนในอยู่ว่าจอช้างตายเราเหล่าซึไอ้ยังคือเขาเนี่ยสาตัวลูกคือไหนด้วยเราเป้มาลิซาด้วยโดนในที่ชิดอีตอนนะขอเจ้งเกียร์ลินเดอร์แต่สิเช่นเนี่ยเป็นยังไงเดียวลินเดอร์ละต่อแต่สิเนี่ยเป็นสาเดียกันดวนจออีคอสูที่ตายเลยเอเนจีสากันจอปูเร่ปูจอไออยู่จ้อกูตีตุนงตาใช่หรอตุนเจมูลไอตุนจูนะเนี่ยภาษาเดียเก่งป่าในจงในการเทียนอะไรจากกูตีเนี่ยจริงจริงเนี่ยมั้งว่าเจ้าเนี่ยว่าแกยาลึกตัวเจ้าตัวนี่จะละกาจริงตัวอาจริงเชี่ยเช้าดาวผู้ต้นท่านจะกุฏิตัวย้อนแต่ชอบเจ้าที่ชีตัวนะยาเตี้ยเป๊ะจะถ่ายอยู่ทุนตัวอีตุสูสูเลยเอวจะถอดเกอตัวตาเลยนะเจียนี่คนนี้ให้แต่ชียาเป๊ะจะถ่ายอยู่ทุนหอชีตัวจึงเนี่ยนุ่งถ่าวจะเนี่ยจ้ากุฏินะเชียวอีตุลูกเขาหมดเจียนพอเลยสูนะไรจีปอดจ้าตาเลยเช่นถอดนอนในโอริจาไรชิตาลีเหรอจะกูตีกูถ่ายลีนะนอกเคโรเนอะมันในช่องสามเนี่ยไปถ่ายยูทูบหน่อยไปเจอเนี่ยนอมันที่จะเนี่ยจุดๆเออเออจีเป้าแล้วจีนอกูเคโรเนอะไปเจอหน่อยมันยังม้วนนุ่งยงเลยเทียจีจงลีเนี่ยเอสาลีจ่าจีหายลีนเต่าๆนะยาเนี่ยเจเนี่ยจริงจริงเนี่ยสาวจีมือวัวหูตันช้อนะตันช้อนเนี่ยจะปุ่งยืดเลยจอกว่าชีจงเชียนตอนนี้อีอย่างก็นะฮูตันท้อนี่ขนาว่าจอลงที่ชีจงเชียนแต่ก่อนเจอก็ตู้มุนโตที่ชีเนาะไอ้ลูกเจอายังมึงเราชาเลนตอนก่อนลวดลิตูเป็ดถั่วเนาะต่อแสงที่ชีเรายิ่งเต้าชีมัวตึงเหม่งฮูตันท้อตัวนะหายเตียโอ้จะได้มองไม่การออกมาเพจชอบเราเลยมาเจฟงเป็ดตุกตีนาตัวเกี่ยวเลยเอเนเชียเทงกีเออโซลูชันตัวเราฝงได้ด้วยอาชีพการดาวลูกกงไทยตัวมุไทยนี่สิเนตุกุฏิป้อจวนตัวตุจีตัวด้วยเขาตุเช่าอย่ามัวสารจอจีเนจอกุฏิเนี่ยจอหล่อจออ้วกกับป้อจวนตัวเนี่ยจอฝงกับป้อจวนตัวนะป้อจวนตัวเนี่ยลุงตือตัวก้อนเนาะฉีมัวเช่าลุงตือตัวใจเนี่ยตัวเหนียป้อจวนเนาะเนลุงตือตัวเราอีหลังอีลูกสาวตงไทยอยู่เจอจะมุ่งจอดู YouTube สิเน่เน่สารจะไปจีบอ่อนอ่ะเน่จอนเน่เน่หายอยากทอดสื่อสารกับป้อจวดตัวไอ้เน่ต้องเน่จอ YouTube นะม่วนเตาขอวิดีโอสิเน่ไอ้เน่สารจะไปจีบอ่อนไปจุดจวดอ่ะเน่ลองตื่นสิตัวจ่าเตะเดี๋ยวเน่จอสต้องไทยไอ้เน่จีจอหู YouTube ใช่ตาชอเน่จอมงบลอนเน่นะจอเราจอรัวป้อนเนี่ยสีแดงรออีหลังอีลูกสาวต้องมาไทยโจลีอย่าอีตูเหนียงก่อนชั่วละอย่าอีตูว่าจีโนน่ารอประสงค์ดูรอได้อยู่ต้องเจอรอไทยตาต้องเจอรอไทยตาในภาษาเดียกูยมัวป้อจัวจอรุ่นถังเนาะจอวิดีโอจอจอรุ่นนี่ใช่ในตัวเราเชื่อในตัวก้อนเนี่ยป้อจัวเนาะป้อจัวตุป้อนเนี่ยชาวเชียไอตูเชียแล้วในตัวน้องไก่ในตัวอัวพารีซะแล้วในตัวฮุงเก้าตัวชี้เสงหุงเก่าเช่นตึงเหียนเน่ในตัวน้องใกล้เขาเจ้าซิเน่เอาไปย่อเรื่องติดตัวเรายิ่งเยอะจุดไทยด้วยจออยู่ทุ่งซื้อจีมวยตัวหนึ่งไทยด้วยจีจอเลยย่อจีไทยด้วยนี่สีจีไทยเราป้อนเนี่ยไทยป้อนเนี่ยจีไทยเราสีไทยเนี่ยที่สีจีไทยเรามีตู้มีหยดไทยจออยู่ทุ่งในจอช่องอยู่ทุ่งย่อมหลอดเต้มัวไปเจอช่องในจอเติร์ตานะเราติดตัวหมดจอไปป้อนจวนรุ่นแดงในจอเติร์ตานะในปวดจ้ามือคนเดินน้อมาป้อจวดตัวจียาป้อจวดตัว
对你做给读些，包做多也对你那做给用些，那多那都太 YouTube 找到 YouTube 这，只要的那读些没有读读些，这读些也读读些了，交朋友我多太 YouTube 吧，哎那种读些了叫太 YouTube， 那不啥的，考古啥的那不宝嘛。去生 special 给呢古海记得啊把桌子把捏那把桌子多也不好路头给好呢也把桌子把捏给不给来说呢也古不到一海的那么就可以你啥子用来的呢人都多的把桌论等了你就要大家自己更新多了多出更多多是你要那种容易那干了就不过老爸爸嘞，好路解决也管要自己更清楚。这里整样好事和那条做晒嘛，就没重要好的呢。那样都容单条好的是，呜，都阿公太里家老母都要塔落里家老母呢。那不包着就给我的人了嘛。只要那条各地嘛，那就都写到那条朋友了，也包着条朋友的了。还得这边都各地多哎。多是多了，都多了诶！同的，我那娘，俺家舍得娘，我碰过有家长那多诶，那多了就过了呢。诶，那多大，那该些都蹲该嘛学，他对嘛哩汤边老师那古板呢，江边叫他们走了的个钱嘛，古三点才叫吃的能够烂边肉。看到古钱还大好叫个爹，嘛今年店内只都写的八桌叫朋友，八桌么不大好忙。那人对着做啥烂的？那人对着叫木晒不着，木热不着，当红毛。喏，那寂寞啊！那都对了，都木头呀嘛，但是呢，那这寂寞也都木热不着，当红毛。要不成毛了呢，也木热，加个木毛了，加长了成脚蹬门的那么加路高了，都对木早了，就要木太我 YouTube 是呢。叫木早到不着，木晒不着，就一太 YouTube 老师寂寞也都对木。晒也只太有土了呢，那了都是多海的白的，那叫木晒不着，一弄了被折烂，不着叫朋友都木晒不着，都不着不好摸呢。哎，家里还几多木呢？不着叫朋友热闹那边，哎，见到不着多了呢，见了对包海的哦，有多牛多木啊，在那见有木边在那见多见老热是见了多。头不做鸟大红毛，只摸边，只摸爱闹呢，就来过几多事。OK， 古塔里的闹人都要去早些，也没好多的古了刀，人都要做，如果去上刀的古户的古了，你去我的家，我买的带那里好么本事要带刀，被买的星期多呢。